힘 빼고, 힘 빼고. 오케이, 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 오케이. 힘 빼시고. 이렇게 잡으면 이렇게. 이렇게. 오케이. 숨 좀 마시고. 후. 한 번 더. 내쉬고. 후. 오케이. 이쪽으로. 아니, 이쪽으로 좀 더. 그냥 전체적으로. 갑니다. 네. 오케이. 편하게. 편안하게. 제가 또 이렇게도 들어갈게요. 호흡 들이마시고 후. 다시 한 번 더. 후. 어이구. 뿌직. 자, 그대로 계시면 그대로. 아, 중간에. 오케이. 여기. 웨이트를 할 때 발목이 나가는 게 스쿼트 할 때 자꾸 이게 밖으로 밀어주잖아 이게. 그렇게 해버리면은 지금 이게 하면서 조금만 넓혀주고 도지 플렉션 각이 잘 안 나오고 도지 플렉션 각이 잘 안 나오니까 내가 옆으로 살짝 돌아 놓을게. 이쪽. 응. 이쪽. 오케이. 앞으로 좀 더. 오케이. 스톱. 여기까지. 오케이. 자, 스톱. 편하게 계시고. 여기는 이렇게. 제가 이렇게 잡을게요. 이렇게. 자, 여기. BSS 쪽. 호흡 크게 들이마시고 내쉬고 후. 자, 그대로. 그대로 계세요. 그대로. 오케이. 힘 빼고. 힘 빼고. 아파요 많이? 조금 아파요. 이게 원래 그대로. 아저씨들은 시원한 감이에요. 여기 처음이라서. 처음이죠? 네. 자, 이렇게 되면 이렇게. 마시고 후. 내쉬고 후. 내쉬고 후. 한 번 더. 후. 한 번 더. 오케이. 자, 잘했어. 갈 때 이제 새로운 몸. 이래 갔을 때 이렇게 우리 이제 그 스펀지밥 같은데 보면 이렇게 가잖아요. 이렇게 이럴 수도 있습니다. 새로운 몸인가? 잠시만요. 살짝 앞으로. 제가 할게요. 제가 할게요.
힘 빼고 있어야 돼. 이렇게 후. 오케이. 하나 더 후. 그다음 더 후. 들이마시고 내쉬고. 후. 오케이. 엎드려 볼게요. 엎드려 보세요. 엎드려 보세요. 얼굴 그냥 탁 파먹고 그냥 엎드리시면 돼요. 자, 팔은 양옆으로 해주시고. 자, 여기 등을 허리 이제 근막을 뜯을 건데 조금 아플 수도 있습니다. 자, 살짝 내릴게요. 살짝만 내릴게요. 살짝만. 오케이. 여기까지. 자, 또 그냥 편하게. 편하게. 오케이. 다시 편하게 쭉. 살짝만 더 여기만. 잠깐만 스톱. 여기. 이거 좀 아프죠? 괜찮아요? 아까랑 비슷해. 아까랑 비슷해요? 오. 잠시만. 좀 풀게요. 아파요? 네. 약하게. 오케이, 요 정도. 좋아요. 정도. 바디 프렌드 1단계. 이렇게. 이 정도 아파요? 괜찮아요. 약하게. 이렇게. 괜찮은데 수업 잘하셔서. 등 그러니까 이게 정도. 오케이. 이렇게. 와, 이 비대칭이 심하네. 너무 잘 이거 엄청난데요. 이래 있어야 되는데. 오케이. 자, 이렇게 잡을 거 이렇게. 깍지만 잡고 있으면. 그냥 몸 힘 빼고. 몸 힘 빼고. 오케이. 숨 들이마시고 내쉬고. 후. 다시 숨 들이마시고 후. 한 번 더. 숨 들이마시고 후. 오케이, 한 번 더. 오케이. 자, 다리를 열로 해가지고 앉아볼게요. 아니. 이렇게. 아니. 자, 이렇게 해서 양만다리. 뒤로 좀 더 오시면 됩니다. 오케이. 수지, 마지막. 잠깐. 쭉. 빼고 있으면 됩니다. 아이고, 잠깐만. 다시. 후. 오케이. 자, 다시 앉고. 이제 손 내리시면 돼요. 발 앞으로 내시고. 네. 앉을게요. 그냥 이렇게만 쓰요. 네. 앉을게요. 이렇게만 쓰요. 이렇게. 그냥 모빌라이제이션 할게요. 이렇게 앉을게요. 여기까지만 이렇게. 등만 좀 더. 아니 허리. 여기는 못 피니까. 이거 못 핀다.
이렇게 여기 여기 안 펴지지. 답답하죠. 네. 답답하죠. 끝. 여기까지. 이게 흉곽 확장을 못하네. 아, 흉곽을 못 피네. 네. 포징할 때 먹었어. 그러니까 흉곽을 못 피네. 이카이까는 아까 제가 등을 누를 때 호흡을 못 하거든. 흉곽을 못 피네. 그러니까 우리 댄서들을 이렇게 이거 해줘야 되는 거야, 이거? 계속 이런 춤을 춰가지고. 그래. 이게 원래 이렇게 해가지고 이렇게 이런 거 해줘야 되는 거 아닙니까? 지금 이런데 옛날에 몸이 좀 이랬어. 그래. 지금 흉곽을 아예 못 피네. 음. 어.